มื้อนี้มาพบกับรายการ ซูเปอร์สะแต๊ครับผม มื้อนี้บ่ได้มาแปลกครับ เพราะว่าฮังมดแดงมันจับมาบ่ได้ มันสิแตกฮัง เฮาก็เลยสิย่างหามันนะครับ อยากกินปลานิลสดๆ มื้อนี้นะครับ ปลานิลสดๆ เลยมื้อนี้นะครับ ย้อนอดีตนะ คลิปดังนะครับ ย้อนอดีตคลิปดัง ว่าซั่นว่า ไข่มันอีก ฮังสอง เอา ฮังสองบ่มี เอา โอ้ มันมาอยู่มือเบิดแล้วบัดเด้ บ่บองแล้ว พี่ มันอยู่พี่เบิดแล้ว อย่าเข้าตาเด้อ เอาย่านแต่บ่ได้ปลาขาวอันนี้ ไอ้มัน แต่ว่าตัวแม่มันยังไงปล่อยไว้เป็นแม่พันธุ์จัก ตัวไหนใหญ่ๆ เอาไว้ เออ ก็ปล่อยไว้แหน่ บ่แม่นปลาขาวแหม เออ นั่นล่ะ เออ นั่นล่ะ ปลาขาวนั่นล่ะ ยังบ่ล่ะ เอ้า มันบ่ทันได้ซ้ำเนาะ บ่ยังสิไปไส ตัวใดใหญ่ๆ ปล่อยไว้จ้ะ ให้กินต่อไปหน้า เฮ็ดปลาแดกไป เฮ็ดปลาแดก มันกำลังอ่อๆ เนี่ย พู้นน่ะ เอ้ย ใหญ่เก็ด ไปเฮ็ดปลาแดก ไปเฮ็ดปลาแดก บ่ กิน ชิมเบิ่งแหม โอ้ย โอ้โห สะแตก สะแตก เอาไปสะแตก อู้ย หมดแล้ว มีเจ้าเขาวะเนี่ย ปลานวลจันทร์ มีเจ้าเขาวะ นี่เด้ ใส่อันนี้ อันนี้ มีหินอยู่ตัว เอาบ่หินนั่นเด้ หินน้อยนั่นน่ะ เอามื้อนี้เอาบุญ เอาบุญเฮ็ดปลาแดกเด้อพี่น้อง เอาบุญเฮ็ดปลาแดก แต่ว่าปาดเลิกๆ เนาะ ปาดบ่ให้มันมีเนื้อก็ได้ อันปาดเอาเจ้าหัวคักๆ นี่ ปาดเอาเจ้าหัวคักๆ กินข้าวแล้วบ่ ฮะ ละ กินข้าวไป กินข้าวหรือยัง ต้องเว้าไทยหรือเว้าลาวนี่ ที่ กินแล้วครับ มันมีบ่ เอาหินไม่ข่อยแน่ มีดเจ้าบ่คือมีดข่อย เอ้า คือเอามีดเจ้าของ นี่มีดข่อยนี่ นี่ซื้อมาหวานนี่ จังเข้าดีเนาะ ก็จีบีอยู่แล้วนะ โอ้ย จีบีถ้าจะไปซื้อแล้วเขาดอกแบบสั้นๆ สิ มันจีบีปลอมบ่ นี่ซื้อรุ่นข่อยเนี่ย นี่มีแต่เงา มันเห็นนี่ มันหลายดวงแล้วอะจังซั่น เอ้ย บ่เอา นี่ดวงว่าเขาใส่ผักใส่หยัง นั่นใส่หันเลย หนูเอาไว้ อันนั้นหลายแล้ว เอา ข่อยคือปวดหัวตัว ห่วย ขี้ปลาไว้ ขี้ปลาเอาไว้ต่างหาก ข้าอยากหมกมัน ไข่ต่างหาก ขี้ต่างหากเด้อ เออ มันจังหมก โอ้ย ทิ่มเลย คือว่า เออ นั่น มันจะเอาบีความได้ไหมวะ เอาบีความมันขมเด้ เออ เอาก็เอาออกเลย เอาออกแต่ไข่ บ้าน หมกปลาช่วงนั้นไหม อันนั้น ช่วงเฮ็ดไว้ไหม หมกไข่มัน โอ้ย เหลืองงาม กูเอาใส่นี่ ไข่น่ะ นี่เชียวใส่นี่ ไปกินข้าว ไปกินข้าว ปลาแดก ปลาแดกนี่ ปลาแดกเบิด โอ้ย ปลาแดกเบิด อ๋อ นี่คือตัวไข่ตัวใหญ่เลยแม่ เลือกให้อย่างเอาเลย เอาตัวไข่ เออ โอ้ย ล้านตัว ก็กินสี่หน่วยพุ้นแหม เที่ยเดียวแหม แม่นเด้อ พริกก็แห้งเผ็ด มื้อนี้ทุ่งสะหวันนา พากันเฮ็ดปลาแดกครับ พี่น้อง บอกวิธีเฮ็ดปลาแดกนะ ยังไง ถอดเกล็ดแล้ว ถอดเกล็ดแล้วก็ล้างร้อนๆ ล้างบัก ร้อนคัก ซ้ำใด ล้างจักสามน้ำสี่น้ำพุ้น ใส่เกลือบาด ใส่เกลือหมักไว้บ่ ใส่เกลือหมักไว้จัก 3 คืนซะก่อน จั่งเอาใส่ลงใส่ถัง ใส่แต่เกลือนี่บ่ ใส่แต่เกลือนี่ล่ะ บัดนั้นก็จั่งใส่ฮำ บัดสิเอาลงใส่ถังนั่นก็จั่งใส่ฮำ ใส่ฮำก็ตามสมควรนั่นล่ะ นี่ เอาขี้ออกแล้ว เป็นแบบนี้ วันนี้หลังจาก 3 มื้อผ่านไป เป็นแล้ว เป็นแล้วก็มาแปงวันนี้ นี่บักเขือคืน ตะไคร้ ทำนี่บ่ ข้าวคั่ว ข้าวคั่ว ส้มพอดี ส้มพอดีสิ ส้มพอดี ชิมแล้วบ่ ชิมแล้ว ส้มพอดี ปรุงแล้วก็กินได้ตัว หมก หมกก็ได้ หมกก่อน หมกก็กินได้ ใส่ปาก แต่ที่หัวยังกินอีก แต่ว่ายังกินอีก ใครไม่ข้างส้มเป็นเลยตัว มันเป็น มันส้มแซ่บ นะ มันเป็นเข้มจังเลย ส้มแล้ว ส้มแล้วก็ซั่นได้ ส้มแล้วกินได้แล้ว กินได้มื้อนี้แหละ มีผงผักกาด อย่างกะหล่ำหั่นหวาน หัวเดียว เขือ ก็คือ เขือ ครับ แล้วก็ตะไคร้ สองหัวใส่หลาย ก็จะได้ตัวนี้หน่อย กินเบิดก่อนก็รับ ว้าย แตกไปเลยพ่อ เอ้ย เสียดายเด้อ พวกเขาอยู่บ่ แม่น ว้าย นอนเล่นโทรศัพท์อยู่ไหมครับ นอนแล้วโดดใส่คนมากับแก๊สครับ ผมเลย เอ้ย ระวังเบาอยู่ในโทรศัพท์ ก็เอามาก็ได้อย่างก็หรอ เขาคั่ว ใส่มา ไม่ใช่เดียวแจกแล้ว เปิดดู หอมมันกันนะ เป็นแล้ว เรียกเนี่ย พี่ดำพี่เนี่ย พวกเขาเฮ็ดหวาน ถ้ามันเป็นแล้วมันจะเปลี่ยนสีเป็นสีนี่แหละ สีเหลือง เทียบกันกับสีตอนนั้น โอ้ย มันแตกก็ไม่พอว่าสิยองมันแบบ เป็นแล้ว เป็นแล้ว นี่เอาใส่ โอ้ย ใส่เบิดโลด วิธีโบราณ ติดด้วยบ่ วิธีโบราณ นี่แหละของแซ่บ กลัวมัน ซิกๆ จังไงเนี่ย แซ่บนี่แหละมากเนาะ ไม่ได้ขายให้ ไม่ได้ขาย คนนั้น แปง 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 แปงสมอง ต้มไข่ปลา ต้มปลาน้อยก็เฮ็ดแบบเดียวกันนี่ เดียวกันนี่ก็ปลา เขาก็เด็ดหัวเอาเอง ปลากระซิวมันสีดำ เขาก็ล้างน้ำเข้ามาได้ดี โอ้ หอมแปลกๆ ดี ส้มเนาะ เบิ่งนี่ เบิ่งกินกับหูตัวนี้ ส้มตัว มื้อที่แรกมันสิเป็นสีดำเลย ถ้ามันส้มมันสิกลายเป็นสีเหลืองเลย มันคันที่แรกดำปีๆ เนาะ ไข่มันดำ ต้องหมกสุกแล้วมันก็เป็นสีเหลืองคือกัน มันหมกไข่ดิบนี่ เอากินเลยจ้ะ อีกมามากัดแบบนี้ น้ำเหลือง น้ำเหลือง กินดิบ อ้ายขอจักคำแหน่ นั่นนี่ โอ้ย ส่ำนี้มันบ่อลังการดอก เบ้อ โอ้ย แปลงแล้วพุ้นน่ะ โอ้ นี่ แปลง นี่ เขานี่เนาะ ตุ้ย ดูกันนะ ชิม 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 ชิมดู ชิมดู อื้อหือ น่ะ นี่ไหน ส้มหน่อไม้ เห็นบ่ โอ้โห น้ำลายไหลนำเลยบัด เอาอีหลี เอาความจริง ครับ เอาส่ำนั้นล่ะ คนอื่นจะบ่ได้กินนำ พอดี แซ่บครับ สวัสดีครับ มื้อนี้มาพบกับรายการ ซุปเปอร์สะแตกครับผม มื้อนี้บ่ได้มาแปลกครับ เพราะว่าฮังมดแดงมันจับมาบ่ได้ มันสิแตกฮัง เฮาก็เลยสิย่างหามันนะครับ อยากกินปลานิลสดๆ มื้อนี้นะครับ ปลานิลสดๆ เลยมื้อนี้นะครับ ย้อนอดีตนะ คลิปดังนะครับ ย้อนอดีตคลิปดัง ว่าซั่นว่า สิพาพี่น้องไปสะแตก เอ้ย บ่แม่น บ่ต้องไปนำข่อย มาเบิ่งข่อยสะแตกปลานิลดิบๆ หอมคาว กุยตุบๆ นะครับ กลิ่นกุยๆ เนี่ยมันขนคิงลุก ไป บ่เว้าหลาย อย่าห่างหาฮังมดแดงพี่น้อง อีหลีก็หาไว้บัดละละ ทำท่า เว้ยเอ้ย โอ้ หลุด ขอคำว่าควยบ่ได้ตัวนี้ เนี่ย ห้ามพูดคำว่าควยออกคลิป เอ้า เนี่ย บอกอยู่ซะเนาะ ไม่ยิงคุณแล้ว เพื่อนพ่อแล้ว รังมดแดงสดๆ ไปยืนพุ่น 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 เออ พระเอก มาพี่เป็นหยังพี่ ฮะ ไปไหน พี่ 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 เอามุมกล้องไหนได้ เอาดีแล้ว บ่ได้สะแตกเด้อ นี่ นี่ ทั้ง นี่ มันกัดข่อยแล้วเนี่ย ลุกมาเลย ลุกมาเลย เร็ว ขวมตัวเนาะ ขวมก่อนตัวเนาะ โอ้ย ก็ไปซื้อมันพุ่นเนาะ พุ่นน่ะ หนังมันนั่นแหม่ ไป ลุยเกิน ทำท่าอะไรเถอะ กัดฮอดหมูข่อย อ้อมข้างอ้อมแอวเลยเด้อ ฮังนี่ ไปเบิ่ง ทางหลังก็มีเด้อ นั่น พี่ทางหลังก็มี เห็นบ่ นั่น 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 นี่ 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 โอ้ ทางหลังก็มี ก็ถืกหลังมันโพดเนาะ มันหันเนาะ ผู้ใดไปเฮ็ดแตกไว้เดี๋ยวนี้ เอาบ่เอาตะเกียบให้กูแน่ติ โอ้ย สู เอาซั่นน่ะ เดี๋ยว เดี๋ยว เอาคุยกันไป เดี๋ยวเอาตะเกียบเด้อ เกียบก่อนเด้อ แหม สิสะแตก แซ่บ ใจเย็นเด้อพี่น้อง โอ้ย มันมาแล้ว โอ้ย มันขึ้นดากเจ้าแล้วพี่ มันอยู่ มันอยู่พี่ นี่ มันอยู่นี่ โอ้ย มานี่ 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 ไปจัดการตัวเองก่อน บ่ ได้แล้ว ไปมันสิ บ่เจ็บดอกส่ำนี้นึง พี่น้องเอ้ย หาสะแตกยาก อุบาทว์ อุบาย เนี่ย ตะเกียบหาบ่ทัน เออ โอ้โห โอ้โห สิเอาวะ มา บ่ว่าอะไรอย่าห่าง บ่ไหวแล้ว สะแตกเลย โอ้ มันกระแทงตาค่อยบัดนี้ละ ปลานิล เอาจิ้มได้จังไงก็ได้ดอก เอ้ย มา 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 มาแม่ มา มา ย้อนคลิปดังนะครับ ย้อนคลิปดัง แต่ว่าตอนนี้บ่อยากให้มันกัดหลาย อุ้ย โอ้ แทงตา สู้ชีวิตขนาดคลิปนี้ ส้ม หวานอยู่วะ ผัดข่อยนำเด้อว่ะ สุดยอดเลย เอาไป อันนี้สด สด สดอีหลี สด พูดว่ากูบ่เจ็บเดี๋ยวนี้ โอ้โห ตะเกียบสุดยอด ป๊าด หางไหม โอ้โห เอาวางไว้เลยนี่ ฮะ เอา เอาแหย่เข้าเลิกๆ ไง เนาะ โอ้ย มันมาแล้ว มันมาแล้ว เอาละ เอาละ สุดอีหลีว่ะ สุด เฮ็ดแตกก่อนเนาะ โอ้ย เฮ็ดแตกก่อน ป๊าด เนี่ย ปลานิลเนี่ย คักเนี่ย หวานอยู่ หวานอยู่ โอ้ หาง โอ้ ไข่ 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 โอ้ ไข่ โอ้ กัดไหม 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 โอ้ ไข่มาพร้อม โอ้ ปลานิลสดๆ ครับพี่น้อง ไข่มาหอดพี่ เอาแล้วมันมากัดตา แซ่บขนาด ฟังบ่ หยัง หยัง ลำบากแต่สู จับใส่โลดนะ ใจเย็น จิ้ม โอ้ จิ้ม โอ้โห หางนี่นะ โอ้ ไปใส่มันใส่เลยว่าแม่มัน มันก็คิดว่า เออ บ่เอา อุ้ย ไข่นะ ตัวซื้อไข่นำเนี่ย ไข่มันบ่อยู่ มันกัดไข่มันไป มันบ่ มันห่วงมันเนาะ พี่ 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 มาหรอ โอ้ย ข้าปาดมดแดงอยู่เว้ย โอ้ย หวาน เจ้าก็เจ็บเป็น กล้องกับมดมาไต่ไปเนี่ย ใส่ที่ซบกู เต็มพื้นอยู่ โอ้ย ทรมานนะ เอาเพื่อเอฟซีที่เรียกร้องมา เพื่อกูขี่กูนี่ ตอนนี้สิด่าอยู่ บ่บ่ม่วน บ่บ่ม่วน มันคือบ้านคือเมืองเขาเนาะ เอา อุ้ย ตอนเยอะขนาดเลย ตอนเยอะ ตอนเยอะ สะใจแล้วนี่ เอ้า ฮะ ฮะ โอ้โห ไข่ โอ้ ไข่ไม่ให้ สะออนไข่ขนาด เออ ปาดไข่นะ ไข่ มา วันนี้มือได้บัดเนี่ย โอ้ มือ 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 ของแท้ป่ะ คือสเต็ปสุดท้ายเลยนะนี่ เนาะครับ เอาสองตอนเลยเนาะ เอา ปลานิลสดๆ ครับพี่น้อง ทางใดวะ ทางนี้ดีกว่ามั้ง ทางนี้ละนี่ ทางนี้บ่ เขานี่ละแม่น ได้หลายอยู่ ยังหลายอยู่นี่ โอ้ย คุณน่ะ ใช่นะ โอ้ย ปลานิลสองตอนเลย ป๊าด ไข่ ไข่ ป๊าด โอ้ย เสียดาย โอ้ โอ้ ตรงๆ เนี่ย โอ้ย พี่น้อง เบิ่ง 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 คุณน่ะ ไป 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 โอ้ย คือหลายเป็นกองสับปะรด ไปก่อนเลย กูไป กูไปแล้ว ไปแล้ว โอ้ย ข้อยเสียดายไข่มันเด้พี่น้อง โอ้ย โอ้ย มันกำลังสิไข่ก็มากินของมันเนาะ พูดแหม กินนั้นดีวะนี่ นี่ นี่แหม เสียดายแหม คุณน่ะ แซ่บอยู่ตัว แซ่บ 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 ยังเยี่ย เอาอีกว่า เอา บ่แม่น บ่ได้กินกันนี่จะค่ำเนาะ โอ้เตี้ย โอ้ เอา ใส่แซ่บนะ จะค่ำแหน่ อ๋อ อ่ะ โอ้ แซ่บนะ กัดกู นี่เอาเฮ้ย กินไข่มัน สวัสดีครับ มาแล้ว สวัสดีครับ กำลังแซ่บไข่มดแดงอยู่ โอ้ ร่องรอย เฮ็ดกินหน้าพวก ตัวนึง น่ารักเด้อ ส้มมาละ ไปบ่ไหวแล้ว บ่ไหวแล้ว กูก็บ่ไหวแล้ว ขอขอบพี่น้อง ขอบคุณหลายๆ กดไลค์ กดแชร์ด้วยนะครับเด้อครับ จะมีความมดกัดครับเว้ย